Look at him. Suspicious individual in green shirt. Do you copy? Do you copy? Copy. Follow me. Can I see your passport? Any problem? Your passport, please. Okay. Passport. Come this side. But why? I need an explanation. Follow me, or you're going to be in trouble. Excuse me. Hey! Ever my chair, sir, ra? Rep India ki Paris ki yuddha jarugutu ra? Give me your bag. Check this. పక్షిని అంటావా? పక్షిలా ఎగరటానికి రెక్కలు లేవా కాయ? పక్క జరపనా? జరుపుతా. టేక్ ఆఫ్ యూర్ షర్ట్. ఐ సెడ్ టేక్ ఆఫ్ యూర్ షర్ట్. Where? Thank you. Can you come fast? She needs help. Sit down. Officer, she needs help. Somebody call the ambulance. Doctor, let me do my duty. Trust me. Tissue, please. The mom is fine. Move. Out of the way, people. Okay, get her up. She's fine. She just needs stitches. Are you Dr. Bhargav from India? Yeah. I saw your interview in the morning paper. Oh, thank you. You're so lucky. At the moment, your health was at risk. You got one of the best surgeons in the world a minute away. Thank you, sir. No problem. Take care. God bless. Sorry. We're extremely sorry for your inconvenience, sir. ఇట్స్ ఓకే. నేను మాట్లాడే భాష, వేసుకున్న డ్రెస్సే మీకు ఇబ్బంది అయితే మారాల్సింది నేను కాదు మీరే. సార్, డోంట్ జడ్జ్ ఎ బుక్ బై ఇట్స్ కవర్ బ్రో. ఓకే సార్. యువర్ పెన్ సార్. థ్యాంక్ యూ. సెలూట్. వాళ్ళ తరపున మిమ్మల్ని నేను క్షమాపణ అడుగుతున్నాను. లేదమ్మా, పర్వాలేదు. నల్లగా పుట్టిన వాళ్ళంతా దొంగలే అనుకునే మెంటాలిటీ వాళ్ళదే. ఎప్పుడు మనం గొప్పవాళ్ళం అని అనుకుంటామో అప్పుడు మనం ఎయిర్పోర్ట్కి వస్తే మంచిది. ఎందుకంటే వాళ్ళు మనల్ని ట్రీట్ చేసే విధానం మనం ఒక సాధారణ వ్యక్తులం అని మనమే అనుకునేలా చేస్తుంది. ఇది నేననలేదమ్మా, షారుఖ్ ఖాన్ గారు అన్నారు. ఈ అవమానాలన్నీ అబ్దుల్ కలాం గారు, కమలాసన్ లాంటి పెద్దలకే జరిగింది. వాళ్ళకి అలా జరిగితే మనమెంత. లేదన్నా,
మిమ్మల్ని పంచలో ఇలా చూడగానే వాళ్ళు అలా ఫీల్ అయ్యారు అన్నా మీరు ఇంకోసారి వచ్చేటప్పుడు. నేను 1000 సార్లు ఎయిర్పోర్ట్ కు వచ్చినా ఈ గెటప్ లోనే వస్తాను. వేళ్లకు భయపడి నేను మా అమ్మను మాత్రం మార్చలేను. అమ్మేమిటి అన్నాను నువ్వు నన్ను పిలిచినప్పుడు? నీకు నాకు అమ్మ ఒకతే కదా, అదే భరతమ్మ అత్త. నమస్తే. మై ఫ్రెండ్ ఈ సన్స్ వేస్ హాయ్. ఏంటమ్మా వదిలేశారా? వదిలి తీరాలి మరి, ఎందుకంటే మన దెబ్బకి అంబేల్. డాక్టర్ డు యు వాంట్ మీ టు రెంట్ ఎ టాక్సీ ఫర్ యు? టాక్సీనా లేదు గుర్రబండిని పిలవయ్యా. ఎవరితో ఏం మాట్లాడో తెలియదు ఎర్రి పువ్వ. ఫాలో మీ. The next award is the humanitarian award. Let us see a short AV about him. All over the world, while doctors are busy saving human lives, Dr. Bargov is saving humanity with utmost compassion. అర్ధరాత్రి పూట ఇంటికెళ్ళా ఇసుక్కోకుండా వైద్యం చేసి పంపుతారండి. ఆయన డాక్టర్ కాదు, నా అన్న. నాకు మాత్రమే కాదు, నాకు మళ్ళీ కష్టపడే వాళ్ళు అందరికీ అన్నీ. Charging just 5 rupees even for complicated surgeries, he has saved countless precious lives. 5 rupees తీసుకుంటారండి, అది కూడా లేదనుకోండి నవ్వుతూ మళ్ళీ వచ్చి ఇమ్మంటారండి. దేవుడండి, నా కళ్ళ కనిపించింది దేవుడండి. Yes, we are happy to introduce him to this August gala. It's our duty to honor this noble soul for his diligent and relentless efforts. Doctor anne naku school fees kattaru, annaku malle baaga chedivi doctor avutanu, evari degare dabbu teeskokunda uchita vaidyam andistanu, adena aasa. Hands together for Dr. Bhargav from India. To give away this next award, may I call upon Dr. Arjun Zakaria, Vice President of Operations, Universal Hospital, India. Thank you. Dr. Bhargav, please, a few words, please. Thank you. I would like to share my thoughts in my mother tongue, please. Hope you guys don't mind. Humanity. Manavatvam. Manavatvam okate manishi yokka best quality kaadu. Basic quality. Sevalu annintiloki unnatamaina seva, vaidya seva. Kaani ippudu ade prapanchalo number one vyaparam ayipoyindi. Pranam annadi andariki samanamai. ధనవంతులకు ఒకటి పేదవాళ్ళకు ఒకటి ఉందా? లేదే. ఒక దేశంలోని రిచెస్ట్ మ్యాన్ అతనికి దక్కే ఒక వైద్య సేవ ఆ దేశంలోని పూరెస్ట్ మ్యాన్ కి దక్కాలి. అటువంటి దేశాన్నే భూతల స్వర్గం అంటారు. ఈ ప్రపంచంలో ఉన్న ప్రతి మనిషికి ఉచిత వైద్య సేవలు అందే వరకు పోరాడుతూనే ఉంటాను. ఈ విషయాన్ని మహాసభలో ప్రస్తావించడానికే నేను ఈ వేడుకలో పాల్గొన్నాను. థ్యాంక్ యూ. Happy about this award and Bhargav. Excuse me. Hyderabad avunandi Kokatpalli sandugundulo unna neelanti vaalli veela ela pattukunnaru ardham kaavatledu. Dirty area lo unde vaadiki ite award istaremo mari. Nu MBBS doctor va leka siddha ayurvedam vagera? Ledu doctor, MBBS MD. Mari anta chadivi utte 5 rupayalu vaidyamena meedi? Maa hospital lo join avandi. Mee laanti goppa vaallu unte maa hospital image perugutundi. ఎంతో సంపాదిస్తున్నాం, 10 మందికి సేవ చేస్తే పుణ్యమే కదా. ఆ పుణ్యాన్ని ఎలా డబ్బుగా మార్చాలో నాకు బాగా తెలుసు. వద్దు వద్దు డాక్టర్, మీ రూట్ వేరు నా రూట్. ఓపెన్ గా అడుగుతున్నాను, మీ రేట్ ఎంత? వద్దు డాక్టర్, వదిలేయండి. కుదరదంటావా? నాకు సెట్ అవ్వదు డాక్టర్. నేను తలుచుకుంటే నువ్వు ఈ జన్మలో స్టెథోస్కోప్ టచ్ చేయలేవు. వద్దు డాక్టర్, వదిలేయండి. చెప్తే అర్థం కాదా? నేను చెప్పింది నీకు అర్థం కాలేదట. ఓన్లే పాపం ముసలోడని మర్యాదగా చెప్తే అర్థం కాదా? నీ తల్లి నీ అబ్బా అంటేనే అర్థం అవుతుందా? రే, జూబ్లీ హిల్స్ పార్క్ లో వాకింగ్ చేసే నీకే ఇంత గేరున్నప్పుడు పంజాగుడ్డులో జాగింగ్ చేసే నాకెంత ఉండాలి? నా క్లినిక్ మూస్తావా నువ్వు? ఆ 10 రూపాయల తాళం మీద చెయ్యి పెట్టి చూడు, నీ తల్లి పాతాడానికి తొక్కేస్తాను. డాక్టర్ తెల్ల పంచ ఇటు చూసి నన్ను ఎర్రి బాగులోడు అనుకున్నావురా? నీ తల్లి గిల్లి గిచ్చి కొరికేస్తాను నిన్ను.
ఈ బెదిరింపులు నాతో పెట్టుకోకు, పోతావు చచ్చిపోతావు. ఏంటి బ్రదర్, ఏమంటున్నాడు జంబిల్? ఈడే ఉంటాడు జఫ్ఫగాడు. శ్లాగి గుమ్య అంబిల్. సారీ డాక్టర్, ఎయిర్లైన్స్ వరకు వెళ్ళాను, అందుకే ఫంక్షన్ కి రాలేదు. టికెట్ ఏమైంది? ఇది పీక్ సీజన్ టైం, 3 రోజుల వరకు ఫస్ట్ క్లాస్, బిజినెస్ క్లాస్ టికెట్స్ లేవు. ఐ యు ఓకే విత్ ఎకానమీ? నో నో నో, 2 రోజుల తర్వాత వెళ్దాం. డానియల్ మాత్రం ఇన్ఫార్మ్ చేయి.